안녕하세요, 현직정비사입니다. 오늘은 정비 영상을 하나 준비했는데요. 차량은 투싼이고요. 코너를 돌 때 부서지는 소리가 난다고 하셔서 시운전을 다녀온 결과 운전석으로만 돌 때 일정하게 딱딱딱딱 거리는 소음이 발생했습니다. 하체 부품이 안 좋을 때는 각각의 특유의 소리가 있는데 이 차량의 경우 조수석 조인트의 불량으로 판정이 되었습니다. 운전석으로 돌 때 조수석 바퀴가 회전 반경이 커지기 때문에 조수석에서만 소리가 발생되는 겁니다. 잠시 분해조립 영상 감상하시죠. 시청해주셔서 감사합니다. 가시기 전에 구독과 좋아요 부탁드립니다.